ยังซีไอ้ตั้งโจ๊กโกยใบอันซีนะเจ้าหายแล้ววะนี่กว่าพูดซีไอ้ด้วยตรูน้ำยำน้ำเจ๊ยังกว่าพูดด้วยสกายมีหลบหลับแล้วแต่ตอนนี้ไปได้ยังไหนยังซาไหนไหนมาป้ากันนะจังเท้าต่อไม่ได้ไม่ได้ไม่ได้ไอ้ไอ้ทอมลังเนาะวัดน้องวายเอ้ยพวกนี้จะตึงยีแล้วเลยว่าว่ากระปูจึงสัตว์ต้มมาเยอะๆๆได้จะแล้วผอมดอกอะไรนะหายยมมาประอับมอกจะรบบอลเนี่ยเมื่อเพลงสมบัติเนี่ยเมื่อเพลงบอลเนี่ยสมสมมือกับยารอบนี่เมื่อกูวิ่งสหายมอเธอไอ้ยังยังถ่ายยังโปรสโลด้วยจะลงว่าไอ้หมอนมีคำต่างพลังงานตึงมือเอาเวรอะไรมีน่ารอมสิริสีนังมวยดีเลยมีเลยมีมันเอาหน้ามันเอาหน้ามวยไม่แน่จะไปนั่งรอมได้นอนเอ้ยเสียซาได้ไม่ได้มันเหลือสมุนมึงมันจะมึงไปนั่งเป็นน่ารอมลอยยิงเป็นน่ามึงเว้ยโอ้ยมึงเคลียบไปเยอะเคลียเอ้ยเพลงสบัดยากจะเบิกกันยาปีเรื่องพนารำลอยเชียงพนาอย่าบ้าบุญเยอะละบ้าบุญเยอะอย่าโอ้ยบุญโกงอะไรวะไอ้ลูกว้ายว้ายอันเบิร์ตได้กุ้งบอกใครเลยแล้วอ่ะโลดโลกแม่ก็ไปหมดได้วันจังบ้าเลยบ้าดูอะยังโนพันเตบันแดบาเตาพร้อมมีเกามันก็มันเรียกเขาเอาไปไหนบ้างนี่กูมีนาเกลลอยลอยไม่ไว้กูรัวรัวไม่ไว้กูได้มันได้ชีมาโต้มาขายโดนไปอยู่เรื่องได้จิกัดดักน้อมกระดูกชีการในปุ่นได้ลูกสวรรค์ดุทีให้ลูกตาไปเตอสมรีดีในขนมสักเรื่องในมินจำลองเชื่องถ่าสรุลแม่โอ้สมปองจะสมัยอปอสตอดังรีเดชนาโดยตาเตยบานกูจะเอาใส่ใส่บ้านนึงโรคได้เอาโรคหมดใช่ปันขวากระดามปันจีนแก๊บยกได้หมดใช่จราเมียนเรียใส่กูยกได้สะอาดปีกคลายรองตึกพเนจรปลุกเกียเมียนใส่บายเตะแค่ตะพลิกดัดยกรอดไงเป็นนุ่มเติบใส่นึกเคยหมดใช่ลันได้สะอาดปีกนอมกำปีไอ้จีสมทอนป้อมเขาอีกอยเท่าไงเนอะเรียนอารอบอ่านจักมุยเนอะเอออย่าไปอินเตอร์ภาษาอยู่ไหมไปไอ้เนี่ยฮัลโหลจะให้กันสลับรำจำสลับผมไปมันสำหรับสัตว์ที่เป็นคนติงไอ้ไอ้หอบไอ้หอบหนึ่งจีเว้ยสัตว์แตงลายไปเคยขยำดังจีขยำมันจังเลยหลุดไอ้ใส่หลุดไอ้ไว้เต้ไว้โอ้โน่ขยำมันจังชวนสำหรับชีวิตสัตว์ลายส่งใบใต้สระมอยก้มก้มไอ้ก้มขยำกันพอกันนี่หยุดไปดิขยำกันพอจังบาดเจ็บเสียเพลินขยำกันทอกันอาส่งใบสระมอยมวยขยำมันจังสำหรับได้นะเนี่ยไอ้ยังให้เติมซาบานไอ้คลาเมื่อเฮลเนี่ยมาปรึกกับจำไอ้เติมซาหยุดไปเลยไหมบานไอ้ไอ้เงายืนโจมซาอะไรกริ่มเกลี้ยงปูก่อนแต่ยำโจมซาก่อนแต่เคยกินลูกสัตว์รัวๆนั่งขยำ
ខ្ញុំមិនហ៊ានទេកុំនិយាយរសាត់នោះខ្ញុំខ្ញុំកាន់សិលខ្ញុំក៏កាន់ធေါ်កាន់អាដែរនេះសាយតើខ្លួនឯងបើអញថាអញថាហើយកុំឲ្យជន់ពេកអាក្រូចអាអ្នកនៅក្នុងនោះនំសោចធ្វើបានអីគេយប៉េនេះវើយសាធុអ្នកមុតស័កស្អីហ្នឹងអើយអូយបាបកម្មបាបកម្មអ្នកមោតសៈភគវតោត្រីរោះត្រីឆ្ដោស្លោមជូកសាំងអ្នកមោតសៈភគវតាំងត្រីឆ្លូនឆ្លៃឆ្លាំងអង្គលក់ទឹកត្រីអ្នកមោតសៈភគវតាងៀតក្បាលត្រីប្រាស្លោក្បាស់អំពិលខ្ចីអ្នកមោតសៈភគវតីណែបើបានត្រីតម្រីចំហុយមសួរអូណូឆ្ងាញ់ណាស់ឆ្ងាញ់ណាស់ហើយទៅឯងស្គួតទៅប្រៃសិល8ឯងមកទិញត្រីមកចលោមកទៅសិល8ឯងខ្ញុំហ្នឹងកាន់សិល10ឥឡូវអាណាហ៊ានឥឡូវធ្វើម៉េចឥឡូវធ្វើម៉េចកូនទៅ2ឯងយកទៅតៃសាក់ទៅហេឯងនឹងឯងវាយទៅអូយអូយបាបកម្មបាបកម្មហើយចុះឯងទិញមកធ្វើអីចុះឯងថាឃ្លានណាស់ឃ្លានណាស់មិនចេះមិនបោះឲ្យឡានចិនទៅហើយទៅអូគាត់តែនិយាយអូយគាត់តែនិយាយប៉ុណ្ណឹងអូយទីហោគាត់និយាយប៉ុណ្ណឹងនៅរូបគាត់ទៅមកមាត់ហោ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 ខ្ញុំដឹងធ្វើម៉េចទេឲ្យហៅកូនម៉េចកូនឥឡូវយើងធ្វើវាយដោយអចេតនាធ្វើភ្នាក់អីទៅគេថាការសម្លាប់ដោយចេតនានឹងការនឹងដោយអចេតនាវាខុសគ្នាដោយចេតនាគឺបាបធ្ងន់ធ្ងរណាស់ព្រះព្រមមិនរួចទេតែបើដោយអចេតនាអានឹងគេអត់ប្រកាន់តួអស់ដំណើរអីទេអាអញ្ចឹងយើងធ្វើច្រឡំមកអញ្ចឹងទៅយើងធ្វើដោយអចេតនាទៅអូយឯងចាក់ខ្ញុំមកឯងចាក់ខ្ញុំមកមោតសៈភគវៈថាយប់ទៅទៀតអូយបាបកម្មមកកុំនិយាយអញ្ចឹងឯងខ្ញុំខ្លាចបាបណាសកេកម្មេចរូបេគិរិទ្ធកេកោអូយខ្ញុំនេះញាក់ព្រឺតវៃអចេតនាកម្មបាបកម្មអចេតនាបាណាតិបាតាវេរមណីសខាបទាំងសមារយាមិចេតនាជាហេតុវាចកិរិយាធ្វើសັດដល់កន្លងគឺសម្រាប់សាយចុចអូយប៉ែនេះអូយឯងញាក់ព្រឺតវៃញាក់អូយចុចចុចចុចបាណៃឯងងាប់ហើយងាប់ហើយតន់ងាប់ហើយនៅហោហោហើយឯងណាអូឥឡូវឯងចាក់មួយទៀតណាមួយទៀតប្រហើយមកងាប់ហើយនៅហោហោហើយណាឥឡូវឯងចាក់ប្រហើយមកចាក់ងាប់ហើយងាប់ហើយអត់បានចាក់ផងថាធ្លាក់រក់ព្រះឯងទៅអេអីគេចាក់ឯងមកអត់អត់បានចាក់ទេចាក់ប្រជុំចាក់ដល់ងាប់មកណាអឺទៅលើនៅរក់ឲ្យគ្នាទៅចរនស័យទៅយកប្តីនៅរក់ស៊ីដីស៊ីភួងទៅយកប្តីមករក់នាងគឺត្រូវហើយអ្នកមោតសៈងោស៊ីអ្នកណាសាងអ្នកនោះទទួលស៊ីទាំងអស់គ្នាអឺតែដល់បាយដល់ស៊ីអីអឺអីគេនិយាយរឿងដាំបាយផ្លេចតែអង្គមកអូយណែយកត្រីទៅធ្វើខ្ញុំទៅទិញអង្គអេមិនបាច់ទេឥឡូវអង្គឥឡូវគេចាំបាច់ទៅទិញដល់កន្លែងទេតាមទូរស័ព្ទគេដឹកដល់ផ្ទះហើយបានលេខពីណាទេនេះអង្គខ្មែរបណ្ឌិតនេះទេរឿងដឹកដល់ផ្ទះភ្លាមលេខម៉ាន012 500 400 012 500 400អើទេម៉ាអង្គខ្មែរបណ្ឌិតឥឡូវបងបងខាងអង្គខ្មែរបណ្ឌិតបងអោះបាទបាទជួយជួយដឹកអង្គខ្ញុំ25គីឡូបងដឹកដល់ផ្ទះឥឡូវបងមកឡើងមកសុំអរគុណបាទអូមានសេវាកម្មដឹកដល់ផ្ទះហ៎បាទលឿនណាស់ឯងណាស់តែភ្លាមមកភ្លាមអត់គីឡូត្រឹមត្រូវរបស់គេអង្គខ្មែរបណិត012 500 400ស្រួលដែរអើយអើយអង្គមែនសុំទោសរឿងយឺតតិចងាប់យឺតតែរើទ្រព្យសម្បត្តិដល់សុំទោសទៀតហើយចាំលឿនប៉ុណ្ណានេះពីមុនយើងខ្មៅឥឡូវសាច់ស្អាតហើយណាស៊ីអង្គត្រូវអូហើយក្រែមលាបស្អាតម៉េចហើយលាបក្រែមស្អីលាបការពារហានិភ័យអត់ទៅបើចាំចូលក្រៅបងហើយអង្គដឹកហៅភ្លាមដឹកបានភ្លាមភ្លាមបងតាមបីយកចិត្តអតិថិជនចឹងហើយខ្ញុំក៏ម៉ងតាំងពីព្រលឹមជួយយកទៅដាក់ចក្រានឲ្យតិចហើយຕົកដឹងចុះបងអរគុណចាំយកទៅក្រោយអញ្ចឹងខ្ញុំទៅដាក់បាយណាហើយកូនចង្កល់ឲ្យខ្ញុំផងឯងប្រាប់លេខទូរស័ព្ទតតផងខ្ញុំដាច់តែតែតែឯងឯងទៅអើយអ្នកមោតាសៈគេទៅសម័យឥឡូវស្រួលតែវាក៏តេរឹងគេដឹកដល់ទីអាចបាយទៅទិញផ្ទាល់ធ្វើអីសពថ្ងៃហ្នឹងមានកូន3នាក់សិតតាកំពូលកូនអា2នោះញោះតាប្អូនជុំរាល់ថ្ងៃមិនដឹងជាស្អីវាតិចតិចប្អូនជុំតិចប្អូនជុំទៅរៀនធរៀនអាទៀតណាញ៉ៃអំពីតាជូជង់ងងយវ៉ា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 លោមនាងអើយអមតិដាអាដើរកាត់ព្រៃព្រឹកសាងងងមកអើយស្អីពួកឯងហ៎ស្អីពួកឯងអូ
ไอ้เล่าMy darling, listen, you last night with blah and fall. Ngay, ngay, lay, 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 đang say phù ai đi. Hey, bao nhiêu na, bao nhiêu? Ai giờ? Ai giờ?ไปเจอได้ก่อนไปเจอก่อนปื้อโถ่ยกูน้อยเต็มใบดับเท่ายุ่มไอ้ยุ่มกับยุ่มก็กินไว้ไว้เธอบ้าปอดได้ไหวฮะอะไรก็ไอ้ไหวอะไรก็ไอ้เนี่ยเธอบ้ายังมาดังไงนี่ยุ่มปอดเหรอฮะมียุ่มบีบคอจัดรึงอัดบานอัดจอยยังไงจริงเหรอหยอกโอ้จังที่อับโอ้ปอดยุ่มมาอัดมาจอยเด็ดก็รอดเลยกูได้สารบานจอยได้กูได้มาได้กูตานะบ้านชมดีละนี่ร้านไหนได้บอกให้ชมอีกละนาเก้จิจังชูนาเก้นาเก้บูระจิมบายตูซาบาไอจูอาจูสรุปมากระยอกลงแล้วไว้ยกเธอปนยงดีไรกดไอซ่าทำไมจะมาจิมให้เยอะๆปนตะปนเอาจมวยอาจิมต่อไปมาจิมอันเป็นยอดจิมที่เอาหน้ามาเงิบก็มาขโมยมาโกนยาจิมมาเอาจากลันก้มจะอะไรจิมเยอะไปเขาให้อ๋อตีเอาอย่าจิมตีเอาอีเยอะแต่เจมันชอบอะไรหยอกคนไม่ชอบผู้ใหญ่ตอนแล้วเนี่ยฮะอุ้ยอันอ๋อยังใหญ่เล็กนะแต่มุ้ยชกยมหน้ามาม่ำมาชกยมหน้าน้ำอ่ะแต่จะเป็นยังไงกันตาเดี๋ยวหยอกคนผู้ใหญ่เนี่ยไอ้เทียดาต้องมาชดดีละมาใจจับอารมณ์จิมมุ้ยไอ้กี้อัดจิมให้ใจกดจ้าเฮ้ยจ้าเฮ้ยกลมโยบองเตรียมกลมโรงต้องเอาอะไรเฮ้ยแต่มุ้ยกุดกืออาจอยอาจอยจะถูกอาจอยบัดมาอาจอยผู้อ่านรู้ใครทุบบาปอ่อนไหมฮะจะรอไอ้ทิศเชื่อมันนั่งมาอาจอยรอไอ้ทิศเฉลยได้เฉลยอ่อนยมมากมยมกมเชื่อตามกมเชื่อตามมาต้องเครื่องนั่งอัดไปเจ้าเนี่ยอันนั้นมาชดเตี้ยละกมเชื่อตามกอดตาเชื่อตามบังเชื่อบังเชื่อมาตับเขาเนี่ยนะกมบังใหญ่เลยนี่นะมาบุวังเดินไปนั่งร้องตะกัดปอดเลี่ยมตะกัดปอดเลี่ยมอันไม่ไอ้ร้องโอ้ยจุ่มโอนไอ้โอนโอนไอ้เนี่ยลี่ยงเจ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 สะสมนะปันใจลี่ยงเจกันเลยไรมามรุดย่อจอยแต่ไหนจอยแอมตะกัดปอดเลี่ยมจอยแอมตะกัดปอดขมันไปอันไปทนทนตะกัดปอดเลี่ยมไปเอาละฮะเอาลูกเอาพวกจังสำหรับโต้เนาะยอมเลี่ยมป้าไปเอากันนะไอ้กายควัดใหม่ป้าไปเอาคนกำลังนั่นกันนั่นน่ะนั่นน่ะเลยแองกิเบิร์ดนั่นกันนั่นน่ะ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 กูบอกบางจะบ้านเราจอมเรือมันกังละไอ้โอ้ยยังไงโอ้ยยังได้ใจบางใจใจได้ไหมที่ไอ้กษัตริย์สัตว์เหล่าที่บางไอ้กษัตริย์สัตว์เตะอันเหล่านั้นจำเอาไว้ไปเอาคนนะกุมยมบอกนี่วันนี้นี่ห้องงอนี่พวกอันนั้นมีชกุดวิ่งอันยอปันนั้นไหวไหนเนาะไหวไหวนั้นฉับฉุยไหวยปะนะไงใกล้เด็กใบขนองนี่ใบขนองใบขนองใบขนองใบตระใบตระใบตระใบขนองหมอนนี่เอาบองโอนมือถ่าโกนช่วยยกโอนหน่อยดังไงใกล้เรียงเอ้ยพวกอันนี้กูตันเนี่ยใบขนองปะไปกระโดดไอ้ผู้ไอ้อย่าเลยกูจุกโอ้ยจุดสลับเอ้ยเรียงพกกระดาษไปไปพี่ไอ้กันไปไปพี่ไอ้กันไปบุกนี่ใส่กอดตุ๊กตาไปไปไปไอ้กูพงโจกูกลับไม่ได้ยอกอนเถอะเนี่ยยอกอนเถอะเลือดอุ้ยตีเลือดไม่ตีไอ้ใจทบยังเกินนั่งไงมันนี่มีมันทำไอ้ยังกำลังปล่อยมาเอาใส่มาเอาวิเลิกยี่ยังมันเลิกยังใส่เมียนอะไรเลยปั่นไอ้เลิกเลิกเลิกจะต่อยไม่ดังไอ้คนมาโจกปากกระดาษนี่ร้านเลิกนี่ร้านเลิกเว้ยเลิกอ้ามจังเลิกสูบบ่เนี่ยเลิกสูบบ่สีเมามาเนี่ยเออยามาเพย์ปรามกับเราซาเธอเบอร์แต่เลยรถกระวะโอ้ยเฮ้ยก็ไปเลยกับพลายเด็ดอ่ะยะไอ้เจ๊เลยกับพลายเด็ดก็ไปเรื่องเฮ้ยก็
อาจ้ำยอจ้ำรำเรียรำเรียสมาราบใบย้ำเนี่ยมาช่วยเลือกมาเลือกดาวเวียก่อนมาเครื่องช่วยเลือกสมาร์ทออนเออเออมังพรมลืมนะไอ้เต้จะมาอะไรเลือกเจ็บป่วยนี่ยับนะเฮ้ยอย่างอกเอ้ยเอาอ๋อจำเรื่องให้ไม่ได้มาโอ้ในช่องกลางยินอ่ะไอ้นายคนมาหน้ามาโอ้จะมาโอ้เฮ้ยเต้ยังหาจ้ามาจอลมาก่อนเบื่อบ้องบ้องเป็นเหมือนการคนจอลมาโอ้โหจอลมาดักสมาร์ทอ่ะได้โอ้เอาชนะเอ้ยก็มานั่งก็มันบังอยู่ดำไปสิเนี่ยไม่มาไปนี่มันจบก็ดำไปสิเนี่ยไม่ยี่เนี่ยไม่ก้นส้มจุ่มเนื้อซะได้ไหมมาจุ่มเนื้อสัวเตี้ยก้นเองเนี่ยหัดมันจะก้นมาแต่ละได้สักกุ้งชุ่งกัดเราเองเออเนี่ยเนี่ยชุ่มน้ำไว้แต่หน้าตุ่มเตี้ยวตาหน้าเนี่ยเอ้ยโอ้ยแมนเต้ก้นยังไปชื่อแมนตุ่มแมนเตี้ยวไอเต้ยังชื่อชื่อไอชื่อใส่แก้หมกใส่หมกสลังจังเซียมซอสีเซียมสะหอมไอเอ๊บ่มาเจ๊งเจ๊งจังก็เจ๊ได้เซียมซอสีเซียมสะหอมห้ามเจ๊ปนังเอาคอได้ไว้เจ๊คอได้ครับทำไมไม่หนักไม่ไม่ไม่ก้นยังไปชื่อก็ถ่ายโยตเป็ดตรงมึงไงบังไงชื่อชื่ออัดชุบนั่งชื่อมกใส่ตีชื่อชื่อหลังสลังหลังสลังเอาให้เขาชื่อเราหมัดชนะไม่ชั่งชื่อมาดองชื่อชื่อลวกเปรามันมาตึ๊ดเนื้อเตี้ยมาคายเนื้อเป็ดไอจังมันอ้อลอยอ้อไอ้งอไปจ้ะเจ้าก้าซาช็อกแล้วไอ้เจ้ามันโดนย้อมครัวซาย้อมเต็งบันธนีสกปรกไม่บันธนีสกปรกปะអង្គការសមាគមគាំពារសុខភាពសង្គមមានគម្រោងរៀបរងធានាសុខភាពដល់សង្គមទិញបានដូចខ្ញុំមួយទៅម្នាក់មកក្នុងមួយឆ្នាំអស់តែតម្លៃផែលក់មាន់២ទេគឺមើលយើងក្នុងមួយឆ្នាំហ្នឹងហ្មងក្នុងម្នាក់ស្រួលណាស់ស្រួលណាស់មិនខ្ញុំមិនខ្មិចអីមិនខ្ញុំដឹងទេប៉ុន្តែគ្រាន់ថាណែកូនខ្ញុំនឹងខ្ញុំត្រង់យកទៅបន់លោកតាបន់លោកតាសិនទៅម៉ែម៉ែបន់លោកតាសិនណាកុំឲ្យបន់លោកតាជឿតាមខ្ញុំបើមិនចង់ឲ្យក្រីក្ររសាជំងឺហ្នឹងយើងទិញបានធានាសុខភាពទៅគិតមើលម្នាក់ក្នុងមួយឆ្នាំអស់តែលក់មាន់1មាន់2គឺយើងមើលអស់ថ្លៃចុះយកពេលមួយឆ្នាំអត់ទេអត់ជឿទេរឿងពិតណាមីងណាណែខ្ញុំជឿលោកតាប្រាប់អីហ្នឹងកូនខ្ញុំជឿពេកយីគេជឿអត់ទេណាតោះទៅហូបបាយហូបទឹកតោះចូលក្នុងលេអងឌូអ្នកតាក្រហមកមែន DJ អីថែសាទឹកដីនឹងបានសុកក៏ព្រោះអ្នកតាគេឆ្លោះដីប្រពន្ធគេមកបន់អ្នកតាដោយសារអ្នកតាយេធ្វើអីក៏ខុសហើយតែហៅមិត្តភ័ក្រមកលេងហៅឡូមិត្តភ័ក្រនៅស្រុកខ្មែរចេះអុជធូបមកអេវីដេតូឲ្យមាត់ទន្លេជួបជាមួយស្រីស្នេហ៍ស៊ីតាប៉ែរាល់ថ្ងៃយោយោយោអូអូលឿនអានេះមើលផ្លែតមកកប្រុកម្លាច់បែកគ្នាអាយហៅមកបើឲ្យផ្សំជុំអើហាមានកម្មវិធីធំឯងនៅពេលមួយទៀតនៅមួយទៀតអូស៊ីជាអូស៊ីរោចាជាឆាក់ហើយហើយឆាក់ឆាក់ហើយវ៉ាជីយ៉ាโอ้โหโอ้แม่ไอ้ไอ้กันกันชื่อมันชื่อยังไม่เจอฮะจ้ะว้าชี้ชัดว้าสอยสอยไรอีฮอปยัยขมายเต้าอีฮอปอีฮอปไหมอ่ะอัดยืนไอ้กันไอ้หนังเมียแมนโยเมียมาถึงไอ้ไงเอ๊ะโยเมียมาถึงไอ้แมนเมียเต้ขนาไอ้เต้ฮะมันยกง่ายไอ้ยกง่ายมาใส่ชุดจ้ะยุบหน้าเด็กนั่งจับเอ้ยเอาดอลตึกได้ไอ้นุ่งกุยมีนกรรมที่ทมกุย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 นั่งหายมีนกรรมที่เอาไปทาเราเนี่ยจกไม้ใครนั่งกินกับท่านเนี่ยท่านน่ะมาเลี้ยงกับท่านแต่ปีใครติดโจดอกใครไอ้การเปรฟเด็กจ้ะน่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 ะกุยสั้นแม่กรรมที่ทมเอลดอกก็มาเฮ้ยเฮ้ยผักตายนั่นน่ะโอ้ผักตายแต่หาวเมาปีศกแถวมาผักตายเลยมาผักตายถอดพอไปสบุกไว้ถอดพอไปสบุกเราถอดสั้น
งอหนังมันเนี่ยลาจ้ะเอาบางใบเนี่ยเยอะนี่โอ้ตูสับออสมอลนั่งอ๋อยังมาเตียนทายจริงซะจะลำเพล็กไปโจลไอ้วัวละหัวไงนั่งวัวโอ้ขายนั่งวัวละจังดันเนี่ยจุ่มกับท่านไอ้จะดอลจะขายดอกปีนั่งเปรียดนะใช่บนแอร์มือขมิ้นทายพเนียไม่หาไอ้ตัวพ่อไอ้ตัวดาวเตะดาวให้ใครนามันต่อดาวตรงไงมาเนี่ยเชียงดอกไอ้นั่งตามมือตัวจังสกอยอยู่โอ้ดาวโจลนำฉันนั่งไงดอกดังมานี่วัดบ้านจะตรงเชียงดอกนั่งมันดอกดาวดาวไอ้ดาวโจลนำฉันนั่งโอ้โจลนำฉันดาวไอ้ดาวไอ้ไอ้เจสงาดาวดาวไอ้เนี่ยดาวไอ้ไงไอ้เปิลตะเน่เถื่อไอ้อ่ะเปิลตะเน่เชียงออกกระดองฮะไอ้เจ้าโนเอลเชียงออกกระดองบ่ลุยเฉลียดจำโกนน่ะไงไอ้ตะเน่กัดสอบเลงกาฮึโอ้เกียรติสูงคลั่งกัดเกมุนยังท้าเฮ้ยเจ้าเถื่อไอ้ก็ได้จะเปิลตะเน่ฮะตะเน่เถื่อไอ้ตะเน่ได้ปลาไดฮะไอ้ตะเน่ปลาไดมั้ยเว้ยปลาไดจะเซเรื่องโอ้ยังไงนะเซเรื่องเซไอ้อะนี่รถดองอดดายสงัดเต้เมาสายนุสายนุไอ้ชนซีก็มาแทนได้บ้านซีมาดิไม่ตะเกสายนเฮ้ยออกทุ่งต้นเซอลิงอันนั้นมองพี่ยังอดวัดเยอะวัดเนี่ยขนาดเก้อะไรเจ้โยซีมกเกมกไอ้มันนั่งเปรียดมาหอดอกโอ้ดอกเมาพินายายสายชิมแบบกีสายน้อยยักษ์นั่นไงเออสายก็กุ๊กอัดเจ้าควาเออจังมาสายสายได้เนี่ยสายตะเกยยังได้บานซีเฟจังเต้าเมาถุงวยโอ้หอยก็เดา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 ยายอันมันได้กี่มกใบบอลนี่ดิมาเมาเราดอมอนังอาซามาอย่างนะโอ้ไอ้ยิ่งทำเบิกเบิกเรื่องเตาตะเป็ดไปเนี่ยมาไอ้เอ้ยมาบอลลูกตาตะเป็ดไอ้ตบตะเป็ดจีพองมาไอ้จอมอนะตะเป็ดจะนานมาเอาคุยเลยเนาะเอาคุยเลยจองเอาคุยเอาคุยคุยคุยน้ำมาไอ้ขัดเอาขัดน้องขัดขัดแล้วที่เขาเนาะไอ้จอกไอ้เชียมไอ้หนังนะน้ำมาลูกตาเร่ไอ้ตาน้ำเวียนเชียมเลยเราจะขัดตะโกนใช่ไหมเนียงแต่โกนยัยไอ้มันแน่ปุ่งชื่อมุดดักกูลูกตาเอ้ยลูกตาเมาหนี้คือทาขยมน้อยติงเจ็ดมาสนัดมาไฟลูกตาลูกตาเกิดมือถักขยมน้อยมีแบบไม้อยู่ชั่นนำห้อยก็ทำมาไอ้ลูกตานั่งโยลจัดโยลทลายอมพองนะลูกตานี่ตะโกนยันนี่กึดโยมมาสนัดนั่งโยมมาผมบ้ากำลังไงเจ้ามาช่วยช่วยขยมพองตื้อช่วยมาในเบอร์โกนในบ้านโลอาลูกตาเอ้ยช่วยขยมพองตื้อถอยเนี่ยตาขมายอ่ะแน่แน่แน่กำลังตอนเต้ตอนน้อยน้องมันตื้อหุ่ยเดี๋ยวสั่นจะคล้องวิวไหวแน่เอ้ยใส่เจ๊แน่ลูกตาหยมดอกไม้หยมเย็บดอกไหมเย็บตาอันนั้นจำลูกตาเอ้ยหยมหยมเรียบลูกตาตั้งใบนั่งอ่ะถักหยมนั่งกับหมอไม้เออชอบมาฟดใบไอ้ช่วยเมื่อเรียงหยมติดเมื่อเวียมาตายโน้มชันนะไอ้เอ็งชันชันไอ้มือมีมุ้ยเละตุลำมุ้ยไอ้มือเนียงมวยน้ำมุกอันนี้พ่ออย่าชันชันมันจัดไปเปล่าไม่ไม่ลูกตาตบดำน้องใบไม้น้องเออแมนไว้ใบเจี๊ยเจี๊ยคลังปากไก่มองย้อมแต่ยังได้ย้อมมาควายลูกตาแต่เราอดเมียนกันหลายเนี่ยมองไอ้ดาวจับเจี๊ยเต้าอ๋อเด้รถไหลดาวตำตู้ยังติดยังไม่มาเมียนไหลน้อยบ้านอ๋อติดอ่าดาวไอ้ล้อมือจะเออเจ้าลูกตานี่มือตาจะเดี้ยงมวนไว้ควักอะไรโศกก็มวนลูกตาก็มวนเอาเอามาอ่านคำอันนี้ทำไมกันเขาใส่เซมอนไหมไม่ไม่มาลูกตาไอ้ช่วยขยมพองนะลูกตาแต่เราจะนั่งให้เย็นนี่น้อเต้าไม่ไม่เป็นทงคลันไซแม็กอิดนะอิดมินช่อยไอ้เอ๋อท้องทมดึกคลันเหมือนจะไอ้เมียอ้นเมียนไปจังชอเลยก้นหัวตำรางเผาเมียนเต้เมียนตา
คืออัดดังไอ้ฮะนั่งมองไม่นั่งมองปุกปนาต้องจังสกอยเอ้าเนี่ยตาไม่นอดกับนัดไอ้อ้นอันจับอันยัยจำเจ้านั่นนะเบอร์ใบนั่นเรียนห้องเด้อแน่อันนี้บ้าตุ้มดังไอ้ฮะเอาเกลือสงสัยเรียกบ้าบ้าเจ้ลูกตาเอ้ยยมในใจกาเปิดตะโกนยมนั่งไปชื่อเปย์จงไปกรอต่างลอยมาไงมาไงมือตะโกนโอ้ยรอสีบ้านติดตัวลอยกะเมานั่งมือตาจะงือเวียมาตายเสียสอลอยยังไปกรอนุกรองเวียมือเวียชื่อนั่งมั่งเธอไม่เต้ลูกตาเอ้ยช่วยพ้องยมบัดจำหมกบอลลูกตาตีอัดไปยาวตีนี่อันนี้ชื่ออัดบัดพ้องนี่บาดเฮ้ยบาดเฮ้ยยมอ้อยไม้ตะเป็ดอัดตะเว้ยเคยนี่เบิดทักเงี้ยชื่อเงี้ยชื่อขาดเปรียขาดเลยกะจราอันจังเตะน้อเต่าติงบันทินีสกปรกเพียบเต่าจำนายอ้อตามวนมวยมวนปีบานได้ยาเป็นมาชนำน้องแน่เต่าปีโกรปีนัดจมือได้อัดกัดเลยบานเต่าตัวในลานสังกรเป็นเมียนการในสงครามบรรทุนอดกันเลยเออแม่รู้แล้วเนียงเราเอ้ยให้ไม่ติดแม่มุ้ยติดเนี่ยน้องมันเนี่ยแต่มอนปีเด้ขนมมาชั่งน้ำเมียนสมรักเชียบาลขนมตีเป็ดเนี่ยปัจจัยเมียนโยมวนติดติ้งยี่นะเท่าเฮ้ยลวกมอนลวกมอนนั่งนั่งโยมวนปีเยอะดูสมรักเชียบาลขนมตีเป็ดให้เวียกัดไอ้สวาไอ้อดเมียนออกลอยเตะน้องออกลอยเตะเชียบิเซ่เป็นนักเอกโกซ่านั่งไปเพี้ยเชียมตามปัจจัยไปเชียบาเป็ดอดบองประตีเออทำไมไม่ไม่โอนยังในซองมวนยังมาตรงแต่โกนเนี่ยยังไม่มาลุมวนตะโกนตะยองยองไม่โอนตะเลยหลุดตาตะไกลตะไกลหลุดตาหยมเลี้ยหลุดตาต่อยอยมาไปก่อนหลุดตาเลยตกอันไม่โอนหลุดตาหลุดตาหยมเลี้ยหลุดไม่ไม่ไม่มามาคนหัวบ้าเอ้ยนี่ๆจะต่อยืงสะโบสีนะเอ้ยฮะต้นรวมติดติ้งบันกี้นี่มามามาสาไงบุญการนี่เว้ยไงบุญการละไม่ไปไงอ่ะออดบ้านพระเจ้าแม่นาเอ้ยมดตาสักตึมไฟตรีไปกระบาลมือมันมดตาสักแค่แกแปะตาที่สาวกัสังโคจะยังไปเนี่ยเข้าจุดชันนะกระตุ้นได้ไหมตอนโกมันนึกจะหุยใบปะได้ชกวดจังไอ้มาไอ้ไอ้ยังติงไก่มาโดนไงเอ้ยเออจำสบายชดมันเงาไปชื่อไว้เนี่ยมาได้แล้วมอดูสตรอสไลม์ไหมเนี่ยเออตาเงี้ยสวยจีจ้าจีไอมันเงาสุดจีสตรอสไลม์อะไรเหรอสตรอสไลม์ยายบานเนี่ยเนี่ยแปลงมีไอ้ไปโยนในนัวมาเรื่องในบันสกปรกไอ้นกชมตึงบานบันแต่เนี่ยสกปรกมันคือเรื่องเปิดมาบองปอนจังดังปอนเมียนใช่ปะบองปอนอัดคอตะเลยโซนดับปีสามใบเก้าสับมาเพย์ผมเปิลบ่าโซนดับปีสามใบเก้าสับมาเพย์ผมเปิลคือถึงนี่รับรองจมือระบาดลงเนี่ยอย่าไปมุดน้ำอ้อพายถึงไหลม้วนมุ้ยม้วนปีแต่บรรดาบาดเจ็บเรื่องเปิดแต่รองบ่าออกคนปนังยังมีอะไรปนังได้นะจ้ามีปนังจ้าทำพิธีนั่งสวยจ้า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 บาดออกก้นบาดเรื่องกับพลายคลายสมบัติจบรอกับพ่อชกงสมัยตาคาเตใบโต้บัตรบอกโอนการชำระกัดเสาะสมังกาคำทีเซ็งเซ็งอาจจะตรงมันแต่สำเร็จส่งจัดสำหรับปีใบร้อยส่งสำหรับปีบาดสมกุลยักษ์ดมกรอบกรอบบัดไอ้ตัวบ้าพี่ไปตัวโตไปพ่อกรอบบัดกรอบบัดเลยไอ้การซ้อมลูดพอดไอ้ลูดอันเมื่อหูหัวไปหูหัวดิเฮ้ยกุมภาคภาคผมอ้ายฉลองครองเฮ้ยไอ้หนัดโอ้ยอัดปัญหาตาฮะก็ไม่ช่วยเว้ยแต่เราไอ้คลายป่ะเหรอเฮ้ยแล้วยี่สิบบานสนาการมันนั่งมีในอูดอ่างเนี่ยไอ้ขี้มกอันยังคล้อยเรื่องแบบไอ้จะงอไปอัดเรียงดิไอ้กําเพลอเอออันยังจาวอดอ่ะจาวอดหรืออ่อชาเอออันพลกใหม่
พลุกบ่าจ้าอันมาดอดเอาไอ้กรมเห็ดดอดได้เออไอ้ดอดบนบนไอ้บนบ้านดอดเออไอ้งอบนสันได้ป้าขมยุ่งไหมเว้ยนี่เราเสียยังเอาฮะไอ้จับเรื่องบารอซาเพิ่งน่าเลยทำไมบ้านกูบ้าพอดักเกลียดบ้านดักเกลียดบ้านอ่ะเราเต้าหน้าเกชกรมกเชื่อเก๊กเล่นบ้านอะไรเมียนับทีมายากแต่แค่ใส่เก๊มั้งโอ้ยจ้ะไอ้สาวถือไอ้จ้ะอันคือไอ้สาวสาวได้ตื้อมันสาวติดมาอันเจ๋อจุ๊บไปอันนั่งใส่เก๊สุดใส่เก๊ไอ้เมียมาจ้ะไอ้เจ๋อจุ๊บมือโอ้ยแล้วตาอันปัญหาสักหน่อยมามาตาหมูเอ็มมาบัวยาช่วยแจมอ่ะบอกไม่ได้อ่ะออกก็นำมวยออกก็นำมวยคลังอาช่วยเฮียมวยนะโอ้ยเฮียน้องใส่ได้ปนังเอายมช่วยใส่มาได้เธอไม่บางยกมาหนามวยเพอเฮียคลังเป๊กเฮียตนใดตนจึงคืออัดกาเต้มาเจอโยหนึ่งบักหนึ่งบอยโอซี่มวยทำถูกไปบ้ามวยไหมจับได้ยมตัวโยต้องใบนั่ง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 อ๋อสีสับไงกระทาแขมอสีลุ่ชุกขี้ไว้นังอ๋อแยกกาฉันชีน้ำไอเมียงบางในซาเนียงบ่อเนียงบ่อยะเลือนไหมอ๋อเนียงบ่อเนียงบ่อยะขัดกล้าอินติบันเมียงไกลได้นี่สกอกรวดให้นี่กับเควดักไรงานที่เนี่ยช่วยแขมาฮอสีเมียงบางอ่ะลุ่ดักอ่ะลุ่ดักไอแฉงนะไอ้เจ๊นะเนี่ยตังจบตังจบมาเฮียมันอะนังไงช่วยกูนเจ้าลุบานบาดจานจานเออเฮียเออขย่มตัดช่วยทัวร์การหางไกลแค่ตกแขมลุแต่เองบ้างแซกชุกแซกชุกอะแซกชุกคิดเอาคิดเอาที่ไม่ที่ไม่แขมตับยกมาปิดขนมล้อแซกชุกที่ไม่ที่ไม่อะโอ้เฮียชุบไปมาจะมาชุบไปที่ไม่แข็งยอมบอปีน้องรอไม่สะอาดใส่สะอาดอู้ให้จักสัดเลยคลังยังมะกะโลมันอ้าไม่คลังเด้อันนี้มะกะโลแผ่มึงอ่ะแผ่มมึงให้จักอาศัยไปจวนเอาประมาณบุบุมึงแผ่มบ้านน่ะให้จักเครื่องขนมมีเครื่องขนมนะไม่กัดตักทำกบาลตุ๊บโยตะเธอพลีวีตรอบมึงนะสิงังนะจะรู้ตะสิเอียงสิงังนะตรอบมึงจะซ้อให้สลักไอ้เก้ไหมสลักไอ้เก้ให้จ่ออักบาลนี่มากระโลมันเนี่ยบาลมวยดับมึงอ่ะมือซ้อมพลุกมามัดมือบอลอัดพลุกเต้ให้จ่อกระตุยตาหนากระตุยมากระโลมันมากระนาดคอยนะอันนี้มากระโลปีมวยมึงอ๋อปีมวยมึงน้องอ่ะนี่ได้จ่อแต่ยามวยอ่ะจ่อกับสาไตรคนแต่ติงไตรชงเอาฉุกไปไงใส่ชุกก็ชงันเนี่ยสักชุกอะสิงังสิงังติงสักชุกแขมเต้าโอ้ยยำจองหบไทยไหมยำซีรองไงยัยแต่เรายำโรตรีวิ่งไหมต่อก้าวเฉยก้าวชายแรงแขมตั้งเบิกไอ้ทำลันให้มาจองโจจามเนี่ยยำจองแต่หบไทยแต่สาไทยซะไอ้เราตั้งเต้าไปแล้วไอ้พลังมวยมาเฮียพลังมวยโยตาโยมวยต่อทลายแขมมาไงมาเอาจังทีมวยอ่ะไปมวยมึงเอาเลยเกก้อนจุกเตี้ยได้เอาเลยเกตื้อกบัดเกทมนะเนาะมุกเลยจุกไว้รอไงใส่เกกบัดสัตว์เฟบกปัดสไนน่าเตี้ยตะก้อนกบในยุบไปแข่งแม่เว้ยเงียบปากเตียนไปสักชุกสักชุกอ่ะเขาเปย์สิหนักแม่เว้ยโจนำจังเฮ้ยสักชุกสักชุกอะที่ไม่ขี้ดาวขี้ดาวอะอธิสักชุกอะสักสิงหังสักสกนะธิสิงหังนายดาวอะจีมวยมัน
อันนี้อลุอลุเจตีลุตังมูตมอตีจะมอมอมากะโลปมวยมึงตึงตังมูลุ5มึง5ปอนนี่จะเนียงบ่เนียงบ่อยนอนลุอะอลุเอ้นังอลุเอ้ให้บ่ทาลุลึกยงอะติสิสิชุกแกมาอออัดจัดอัดจัดอ้าวสิสิสิหยังนาติสิชุกเอ้ยคลาดกบ้าชุกหั่นอีกิละกบ้าชุกดูสบอลขญ่ามาตึงเต้าเอ้สามื้อนี่เอ้ยเอ้ยอรอดชุกเด้เอ้อันคลาดไอ้กาดชุกไงกาแล้วกาชุกไอ้บ้าชาชุกไอ้มันควัดมาตาไอ้ชุกไอ้บ้าชุกเฮ้ยจ้าเอาชุกมาแก่ไอ้บ้าชุกอาสิกุกนี่กี่ละกี่บ้าชุกตักบิกาพมายแกมๆละกี่อันละกี่ละกี่บ้าชุกអញបាឈូកក្រាមទៅណាកបាឈូកក្រាមទៅណាកបាឈូកក្រាមទៅណាយកកបាឈូកមកក្រាមវិញហើយអាហៀងលោកដាច់លឿនណាបាឈូកទៅណាហៀងដាច់អស់បាត់ណាដាច់បាត់មកលុយលុយអីអានោះលួចយកទៅបាត់ណាហើយអាលោកប្លុកប្លុកប៉ុណ្ណាណាឲ្យទៅយកកបាឈូកទៅเวียเธอกี่ละกี่บาจุกกี่ละกี่บาจุกไม่ยกกี่บาจุกรกเต้าจะมาเฮียปะปั้นงานไหนเอาที่ปล้นยกบาจุกเต้ามันจะมันตายแม่เฮียรวยก็แข็งก็คำก็คำเฮียมวยไงจะมาเกี่ยอัดมันขาดเลยปั้นคำเฮ้ยจะมือเฮ้ยឆ្នាំចិនហើយគេសល់តែខ្លែងច្រើនដាក់នឹងបរុយអាយ៉ាអើយលោកឯងលោកណែដូចជាស្ងាត់ឆឹងតុកស៊ីកក្រេបបន្តិចបំភ្លេចម៉ែក្មេកដេកចាំជីអងលេគេថាទឹកបដោនិស័យភាសាបាលីគេថាស្រាសងកសុតដុតបិទដោយដៃឆ្នៃដាក់ឆ្នាំចាំស្នែអូនលីជាមួយស្រាតប៉ែស្នែស្មោះគ្រឿងខ្លែមូតែមសិតតាមបើមរិចញិចជាមួយកទួតត្រាំម៉ាំក្តាប់អំពើខ្ជិលសັບស្វាយស្ដាយម្នោះអស់ទាស់សិតតែគ្រឿងខ្លែងហូអើយហៅពូឯងចោកខ្សែចិនហៅអាហៀអាហៀវងាប់មើលអាហៀមុខខ្មៅដូចបែងអស់អាស្រាចាំស្នែអូននៅស្រាចាំស្នែអូននេះឯងនេះស្រាចាំស្នែអូនអាមកពេងសាក់មើលអត់ទេពូដាក់ដាក់ក្នុងហ្នឹងហ៎ដាក់ក្នុងហ្នឹងណែមួយលីត្រ3000ខ្ញុំមកបើមានប្រពន្ធដោយអាញុងអីខ្ញុំលើកទូអត់ដាក់ឯងមែនណាចុះបើតែមានប្រពន្ធទេអើយមានហើយក៏ប៉ុន្តែប្រពន្ធវាក្កិចទុយមួយទុយមួយនោមសតាជោទេណាប្រពន្ធប្រពន្ធពួកឯងនោមជោអក្រក់អត់ខ្ញុំស្ដាយខ្ញុំស្ដាយខ្ញុំស្ដាយពុំអាចារ្យខ្ញុំហ៎ពូនពួកឯងឈ្មោះអីគេពូចង់បានថាកាក្រិចកាក្រិចគឺមានណាអូមានណាសាជាពូនញោមឯងចាស់កដោយក្មេងកដោយពូអើយប្រពន្ធយើងទៅហើយនោះចាស់អូនតយស្អាតទេស្អាតស្អាតទេច្រឹកអូនតយលយអត់អូនស្អាតអើស្អាតទាំងអស់មើលមុខស្អាតទេស្អាតស្អាតអូនតយណាគេស្អាតចាប៉ែណាឈួតទេម៉េចហ៎និយាយបង្អាក់ខ្ញុំថាឲ្យខាត់ហ៎មកឲ្យតបន់ទៅទៀនមិនក៏មិនតបន់ទៅទៀនមិនបន់ទៀនស្អា
คยเนี่ยเคยเนี่ยเคยย่อมสาจังมืองี้ย่อมเคยเนี่ยย่อมได้บัดได้นะย่อมปราบให้ย่อมปราบริบอ้อยตะป้อนตะเตียนเก้ให้ไอ้กับมอเตียมซาฮะฮะมอง่ายเคลียร์นั่งไอ้ฮะไอ้เชียงจะใส่ฮะเนี่ยเราคุยจังไงฮะมัดรั้วแสงผมรั้วแสงรั้วตะแสงไอ้ไม่ต้องช่องไม่ต้องบังเชียงไอ้มาเลยมันยันยันไม่นะบ้องไม้สานะแอลกอฮอล์นั่งเสียไอ้น้ำบ้องแอลน้ำอ่ะฉันนะปอกแป้งแถมโอ้ยไม่พร้อมสิลวกระดองปีโอ้ยแถมเอ้ยโอ้ยโจ้ฉันน้ำจันกินล้างคลายเธอมือหอดตะตายไม่บ้องฉันงานนี้คลันโดยตายอ่ะแต่หน้าสาตามาเป็นเตี้ยได้ปวดมากยำสาแม่งานได้อะไรอะไรอะไรเฮ้ยอย่าสกูไอ้ทุบอันเนี้ยฮะเฮ้ยอันเตี้ยดังอันให้อันกูไปเรียนมาใครเชื่อนะกดไทยเปียดทมคลันสาบ้านอันทุบมาแม่อันตั้งเฮ้ยอันพักเตี้ยเลยอันตัดยาวติดเป๊ะติดเป๊ะติดเป๊ะไอ้สมรักอันจอมมองเตอร์แม่ตักสิเฮ้ยเฮ้ยเฮ้ยสมรักอันจอมมองเตอร์บ้าไปอะพวกมาตีมือที่อันนี้เว้ยไอ้ชุบเฮ้ยไอ้มาจ้าไม่ควายควายควายจะหายตะกอนไม่ควายตะกอนไม่เรื่องมันได้เมียนสระก่อนนะสระก็คลาดได้สระโซ่สระทาสระโซ่ต้องไปทุ่มคลันกำลังสระน้ำจะหายจะว่าคลาดคลาดคลาดจูบแล้วจะรู้จูบยังไงเฮ้ยเอ้ยกำซาเจิงเฮ้ยเฮ้ยหยาดิเว้ยเฮ้ยเธอรักเธอเปียร์มาเนี่ยนะรักเธอเปียร์นี่อันท่าลึกตะลอยมาเองตะอันสลับไปยิ่งไปสายซึ่งเถื่อนพลัมอีคลาดเสียเฮ้ยกบ้าจูบมวยยังยำปีนี้ยังมาต่อเต้นนักร้อยหนอสราเลยสราถนำปีลิตรพักปีเนี่ยเออแน่ยังเมียนสราจังจะจำเรียนใบคลายมันก็บานได้อันใดละใบสีก็บานชุกถุฟังเนี่ยเอออันใดลือละใบพักสรารู้จะแอบไปใบอ่ะคนบอกบานพลักเจียมติ๊กว่าไงมาหน่อยมันสบายโดยสราเนี่ยสัตว์มนุษย์อัดจีดนะสีสีสัตว์อัดเมียนสราพักยังเมียนก็บานชุกให้บานคลายมันสราช่างไงไหมว่าไอ้คลายมาถ้าพอดไอ้คลายมายืนเธอรักเธอเปียดนี่จะโลยมาโอ้ยหกสราตัวสบายดอลละไว้ตึกสู้นี่ตึกสู้วะเออวะเออวะเออเฮ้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 เไอ้กรอยยืนโรตีมวยเนี่ยไอ้บ้านเนี่ยพักจ้ะจ้ะจ้ะพักมาจ้ะวัดด้วยอันพักได้พักได้อันอันอย่าตาเอาตอนมองพักอันเอาบ้านอันยัวอะไรอ่ะอันที่ว่าอันตรอมนะอันพักสารสติอันตรอมนะตรอมมาพักเชื่อเสียสกุบบอกว่าสายครัวไอ้
จังจึงกรมบมมจึงออกกัดบาจอดดอกไม่สาสจะมาหยวดได้หยวดได้อันดับบางพาร์ตบางกันเฮ้ยแต่ก็เพิ่งหยวดจอดตะกุดเหรอจังจริงมาหยวดได้ฮะบ้านบาจุกมาวันไหนเฮ้ยเฮ้ยจังเฮ้ยจังจริงมาจังมาจังจริงมาអើញ៉ាំអីសាច់ជ្រូកឆ្ងាញ់ហេឆ្ងាញ់សែសែសែឈ្ងុយហេឈ្ងុយហើយឈ្ងុយមិនស្រាអាស្រាមិនបានបាត់បាជ្រូកទៀតអាសាច់ជ្រូកលួចគេចេះឆ្ងាញ់ណាណោះមែនតាហួខ្លាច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 អើយកុំលឹងអញខ្លាចខ្លាចអាស៊ីទៀតអស់ហើយខ្លាចអត់เฮ้ยเฮ้ยบ่สิให้ชุบมาซั่นเฮ้ยเฮ้ยอะคลักคลักโอ้ยโอ้ยเฮ้ยเนียงๆๆๆๆๆเฮ้ยกูไปเมียเนียงเข้าฉบับบ่นลึกจึ๊งฮะตั้งตาลแล้วเว้ยไปดังสหายมีปดัยอดมาตั่วมาๆๆๆๆๆจอมมาโจมมานึกอะกระไอ้ไอ้อันทากมเธอจังกมเธอจังถึงเธอเตาเธอเตาหลักจิตกอบบมพอดอันเนี้ยหน้าหอซีลุจแกมไอ้ไอ้มือยอมมาจังจังไอ้มืออัดกระบัดไอ้มือไอ้จุดใดไอ้มือมือบ้ามือจุดใดจุดใดยังนึงอ่ะไงกรอยเธอกายแปรมันเธอลุจกระบักเกจังหรืออัดมีลุจเต้มีลุจเต้นี่เกคลาดเกตะดอกเกเธอประหลาดเฉลี่ยเกเธอคลาดเฉลี่ยยอมบอกเขี้ยมมาตั้งกระตันเฮ้ยไงมันต้องลุกไปมาเรียบพอแล้วรวบอันเนี้ยมองจังយើងថ្ងៃក្រោយកែប្រែចង់ហូបចង់ចុកជឿក្រែមក្រែមឲ្យជឿតាហ្នឹងហើយបើថាចង់ហូបខ្លាំងគ្មានលុយអ្នកជឿគ្នាឲ្យជឿកុំគំនិតអញ្ចឹងឡើយចូលប្រពន្ធផ្ដាច់ឲ្យកលអីបាយស៊ីអស់នេះមកហ៎នោះអងនេះចឹងអត់ទេខ្ញុំយកទៅផ្ទះខ្ញុំវិញណាំមកបាទទៅទៅពូខ្ញុំឡើងទៅពូអានោះបើប្រឡាក់ជ្រុលជើងមកបងឈប់ឬអត់ញ៉ាំពូខ្ញុំថ្ងៃនេះតែងខ្លួនដូចទេវតាមែនកាត់សក់ការចូលស៊ីធានថ្ងៃនេះតែងខ្លួនរបៀបទេវតាមែនកាត់សក់ការចូលស៊ីធានរាល់អាទិត្យស្លៀកខោថ្ងៃនេះស្លៀកក្បិនឲ្យផ្លែកម្ដងសិនញាតទាំងប្រុសស្រីបច្ចឹងនគរបញាតសន្តានហើយក្រែងមៀតខកកៃខានជពាកពេចនៅសំដីតែងាកក្រោយក៏សូមអញ្ជើញស្រីឡៃយ៉ៃយើងត្រូវសូមគោរពជាចាអតិតតៃនេះបានជប់គ្នាពំងាជារូបរាងល្អចាបាទស្លៀកក្បិនមមជាងសពតមាំជាងចាដកតែឆ្នុកចាញ់ហ្នឹងតលាយលវឹងនេះគេនិយាយគាត់ថាស្លៀកក្បិនវាស្រួលជាងស្រួលជាងហ៎ចាអញ្ចឹងស្លៀករងងាយយើអីគោរត់តែដកអីដកស្រួលមែនលោកបងម៉ាញជាងទៅអាយ៉ាឯស្លៀកថាអស់វាចាស់ឥឡូវបើក្មេងហ៎នេះរូបរាងនឹងស្អាតណាណាអើយលោកអាយលោកនឹងស្អាតអីទេចាស់ហើយហ៎ចាស់ចាស់ណ៎ឯងថានឹងមិនល្អអីទេណ៎ឯងថាខ្លួននេះនឹងអីចាស់បងសូមជម្រាបប្រសាខ្ញុំឯណេះក៏មិនតមអីក្មេងក៏ដោយឯចាស់ក៏ដោយឲ្យទៅជួបចង់ទៅឆៃអេឆៃមើលបាយមើលហាំប៊ឺហ្គឺហើយចង់សួយហ៎ហើយឥឡូវក្មេងក្មេងហ្នឹងវាចូលចិត្តនិយាយស៊ីអារម្មណ៍ហ្នឹងហើយស៊ីអារម្មណ៍អូចុះបើលោកសង្ឃឆានអារម្មណ៍ហ៎ណែអត់ដឹងនរកប្រែទេឮស្អីមួយម៉ាត់មិនបានយកមកនិយាយលោកប្រមាញ់ស្អប់ហ៎កំលែងសាជីនាងកំឡោប្របងកំចង់ប៉ាំងពលស្រីកំលែងសាជីនាងកំឡោប្របងកំចង់ប៉ាំងពលស្រីថ្ងៃនឹងស្លៀកពាំងឲ្យល្អប្របីមិនក៏ប្រថ្លៃធ្វើអលែងអឡោះស្លៀកក្បិនមករំឌីជេដូចឈួតអញ្ចឹង
ปียงสมใดปรังบ้องสมใดมวยมัดสดตายกะหอกเธอรักอะเล่งอะละใบให้ป้องโตจะโกนในเขมงช่างหายมันพร้อมจันมาจ้องลูกล้อในเยี่ยเลงอ้าวนะไอ้ก็มันเขมงเนี่ยไอ้อุดตะครูนในจ้าอ่ะตายเล่าปานจูบขยมประดับประดาขยมปลาระหาประดับใส่แจ้กมทาปนังไอ้แจ้ยมทลอบจวบจังเจียงนังตีดก้มปอบเร็บนังไอ้มันดังไอ้กาวใต้ปลอบองมันแจ๊คมาหยีดเอาจ้าเจียงไอ้เนี่ยตะเตียตีเนาขยมเฉลียดตะตัวเตียนบานนี่เฉลยอะเฉลยตาตะตัวเตียนนุ้งกือเอาไว้สมบ้องเรียบรอบก็มาไว้สมานขยมตะตัวเลยเตียนบานก็ไปเป็นลานจ้าเชียงตะตีพ่อเปี๊ยมันบานก้าก้มยาวเปี๊ยนังไงหมอกฉลาดเฉลียดขยมมันจะเรียบสั้นในด่านเงียดจ้าเชียงตะตีตะตัวเตียนบานนี่สมซุยมองประกอบตาตะตัวเตียนนุ้งส้มไอ้บ่อพรานตาตะตัวเตียนไหนก็ไปเป็นลานตาเพราะจังตะตัวเลยเตียนเอาไว้ไอ้จังบานจมไม่สมมาจำเรียบแมนตะตัวไล่เวียนจำในสมจำเรียบตะตัวเตียนใส่ใส่นายดังเตจ้าโบราณไทยมันเศร้าเมียนโซนนี้ชีวะโซนนี้ชีวะโซนนี้ชีวะเมียนตะดะสัตตะคลายอ่อนใหญ่จานบองสมจำเรียบสันดานตาจ้านังคือจ้าเอาไว้ใช่จ้าปีดามโจจัดตายทนาจูปะปูไกยูไปจ้าปีกลปีดาปีจงมาทะเลดาลใดอู้ยมสาปัญญกฉบังไปเลยซอยมอยอาจารย์ทนาจูนั่งไงจังเหรออาจารย์กันเกี่ยวมีคลังอันนั้นช่างจะตัวเตียนนาจูได้อ๋อนาจูไอ้โอ้ยบังไอ้ใบโจจะทนาจูคลายกันแต่ละไงยมตะนามอนาโลตะมำปงนาจูอ๋อบังไอ้ทลอบโลนาจูเหรอบ้าอ่ะเมียนมันปงไอ้ยกสกัยทนาอดไปเลยให้ตะตอยจวบหมอนปงปีนั้นยกสกัยทนาอดไปเลยเมียนตอยปีตอยปีอามุยมารอยอาโทมกปีรอยประธานนี่ไอ้ปงแวงปงแวงจังแต่จวงก้าวเกยอดวัวตอยเกยวัวอะไรลิงเกยจ้ออาบาดขอมฮอตหมออีจะฮอตได้กับเบอร์ดองเบอร์ทนาอดไหมนี่คลายเปลี่ยนดาวิปปูอ๋อคลายดาวิปปูเปลี่ยนในขังเลืออ๋อปปูในขังเลืออ๋อมานางาโอ้ยละอ่อนนะละอ่อนนะบังไอ้ปากไก่เชียงอ่ะน้องขยมปิดเมย์กดตาเปกโกวิ่งเนี่ยอาใจโอ้ยกดขยมปิดเมย์ขยมดาวตามตาเปกโกเมื่อติดเธอตำนาตาเปกโกได้มั้ยตาเปกโกสมีนนู่นนะก่อนจ้ะตื่นจังเราได้ลูกไอ้บะบัดจึงไอ้เชียงเธอเชิงจังพองเชียงเธอเชิงนั่งไอ้เชียงเธอเชิงจังพองบะอัดเธอเชิงจังเรืองอ่ะบะบัดจึงทมอัดเมียนกุยได้จังนึกจังไม่ก็อันกุยจังกุยอัดขันกุยบัดจึงจึงกอดจังไอ้โอ้ยตาเปโกบะทายเชียงตามกอดต่อสมสมตูบองโอนต้องอ้อดับบุญเลนเนี่ยเชียงนั่งไอ้จังฮะแม่ยมเชียงขลุ่นยมเมียนนะตาเปโกเชียงมองอ๋อบังไอ้ทลับตาบัดเชียงไปตู้จ้ะจะกอดเตียมยังเกิดดั่งไมโครตอนเราปฏิยังเมาอย่างนั้นเตียงเนี่ยโอ้โชว์จังเราหัวนรกสาวมาลูกประมาณแล้วตั้งระหังกัดตอนนี้ใจมั้ยอ่านั่งเอ้ยอ่ะระหังตั้งเซระไซยมเอาดอกไงมวนจักกระดัดเฮ้ยอ่ะกัดเชียงยังมานะเชียงยังมาไหนจะมือยมสัวมาจำตัวดองเปล็ดเชิงโจกระดัดเชียงมาเร้ยมาพันเจ๊ใส่เจ๊ไอ้ตัวไอ้กูจำไม่จำไหมอันนี้กอดเรียงจังแมนแล้วบ่มเชื่อสัวตาจ้าจ้าเนาะตะคันไอ้กอดนารู้เฮตะคันโคได้ยังไอ้ตาประกาศไอ้ตาประกาศก้มบ่มเพลย์โอ้ยมมันใจแต่นี่จังดิไอ้กอดตั้งน้ากอดกอดเจาะกอดปีกาจังคืออัดไม่คืออัดประกันกอดเต้อ๋อจังเหรอกอดปีกาให้กอดเจ๊เรียงไอ้ยังให้ก็มีประปนไอ้บ้องมีนอ๋อเจ้าบ่เชิงก่อนจังก็มีประปนเนาะมีนประปนโอ้ขังอะคลังไหมบ่ทาฉลุประปนเวงมือเราคืนคลังอะคลังมองแต่ประปนจานดูลบ่ยืงสดาปีกราวเตียเต้าวะคลังมองสัตว์ไวประปนเนาะตามปัดประปนไวโอ้หนัดกอดนะเนาะอันนั้นโจดาเรื่องอะไรเรื่องไอ้มากูนั่งเกกาเฮ้ยเกใบขเนียอ๋อใบขเนีย
ตอนนี้ตื้ออ่ะมัดแพ้ไอ้สูไม่ต้าลือทาประปนไอ้นั่งไม่ดูทักกาจนะน้องไม่จ้าอืมน้าเจ็ดดาวซายหงอป้อยปนนั่งยิ้มแผลตื้อบ่อันเด็กเตี้ยไว้เนี่ยสักกราบก็บาดดอกอัดจ้ะโอ้คลายประเดี๋ยนะตอนละเป็นเนี่ยหายเมียนปู่มาหนึ่งกิตตะกัวทวีไม่เด็กเตี้ยอัดอนุวิชลาโจม้าทวีบัตเต้ก็น้องเคยปนเวียกราบกราดอัดแมนแมนนั่งไอ้กราบจังตามปัดเวียคลายปะปนเวียแนวกราบเกรียจังปะปนกันเบาเอาเจงมออ่างวายอยู่แล้วเคยปะปนกราบกราดอัดเฮ้ยแต่ปะกายแต่ตามปัดอันนั้นอำเภอหังสาจ้าโดยไอ้ยาปูมวยในกบายเตะยำหมออันนัดกอดระบองโอ้ยไอ้แต่ยืงจังดาวไปขาดมวยแต่ขาดก็ส่งแต่ได้ซาส่งแต่ได้ซาจีลานได้จมูกยืงอ่ะไอ้ปูมาถ้าอันเก่าไหนเนี่ยมาชีวิตนั่นไงอัดเมียนลานเนี่ยอัดเมียนลานเนี่ยถ้าอัดเตะอ๋ออัดเมียนลานแม่ไหนอัดเตะอันแล้วบอกอัดแม่ไหนส่วนแต่เมียนลานอัดถ้าอัดเตะเสียปูมาวาเต้เมียนไอ้บอกเกมังวิวาแต่บอกลานเกนอบอาปกมานั่งสัวทำเมียนลานอัดอางเกว่าอ๋อนั่งลานจะโกดสะดำลานจะโกดสะดำนั่งไงโอ้ยนัดขณีบัสเซนจะเมียนลานเป็นดังกีสบายอย่างนายนะขณัดขณีอะไรเกลุกสายลุกไอเกบานลานชีฮอยยังนั่งไงติงเมโกติงไอเนาะอ๋อเก่งจำอุ้ยกระเตอรอซิงจำสัตว์จำไอ้เมียนไปยาวจ้านะบังนั่งไงจ้าบังไอติงกระดาวจำมือกระดาวนั่งซีไอนะกระดาษสิกระดาษสิสื่อสิสื่ออืมกาดเลยกระดาษเรื่องสิสื่อนั่งยมจังเย้กระดาษให้กระเดียชลุกนี่อ่ะไม่ปากระดาษกระเดียชลุกนี่อู้ชลุกนี่บ้านะอ่ะไม่ปากชลุกนี่อ่ะกระเดียนุ้งเวียยอเสาโยติโจลเวียเธอปูนตะโบกไอ้ด่านนี่อ่ะเวียปูนตะโบกไอ้กระดาษนุ้งเวียเติร์โจลเติร์กายาตรนนังตึนึกลายกะดีนังอ๋อยกสราวยกตะดาซีนังอ๋อดีคังปดังตลาคาสไอเกดังตลาคากัดไม่เจ้ญมเฮียนกัดแท้นังสไอเกมีช่วยมีมีตลาคากะดีนังมีให้บ่ให้ไปเติ้เติ้ก็กะดาอ้ายกะดีดอดมีเติ้เวมดังช่วยอันน่ะอ๋อเอาจะบ่จัดบังไอ้เว้นช่วยไปนาเกอดช่วยเด้ตะช่วยอ่ะสราวนอกไว้เนี่ยอ่ะไม่บ้านจะช่วยสราวไม่บ้านซีต้องออกคนนี้อ่ะไม่บ้านจะช่วยสราวอ่ะสราวเนี่ยตั้งกระดาบตั้งกระดาบมันยังช่วยนั่งไว้เนี่ยนั่งบ้านกระดาบพังกระดีพังสาวเจ๊อามวยไวสโกนอ่ะมาไม่สาวโอนอ่ะสาวโอนเนี่ยอ่านั่งกัดกระไดเอากระดาบนะอ๋อจังมาหนำมกเสียงกระดาบอืออ่าได้แต่เคนี้เวทีช่วยคางคางไอ้กระดีนอกไว้เนี่ยอ๋อยังเป็นในสังชนบอกอ้นเจ้าสาวเนี่ยเออก็จังดังไหมเบอร์ก่อนสัตว์ชโลคนี้ก็มาเรื่องช่องอัลดอนเลยนะสัตว์ชโลคนี้นั้นสัตว์นั้นเป็นใจชโลคนี้ฉะนั้นแต่บางไอ้ก็มุ่นทรมยัยเอื้องสัตว์ใจเลยหรือใบสัตว์ไอ้ยักษ์ยิ่งช่องอัลได้เบี้ยมันได้เมียนเมียนยิ่งทรมยัยยัยกลิ้งกลงไงจ้ะมะกะก็เลงปีกะก็เลงนั่นระเบียบเนี่ยกรออ๋อเนี่ยกรอมะกะก็เลงปีกะก็เลงอ๋อดาเปติตุยติตุยทําไมติตุยเมเกอ๋อโอติตุยเมเกสีมาตู้นํามาตู้อ๋อสีมาตู้นํามาตู้อ่ะยาแบบทลอบเล่นជាមួយสัตว์ถ้าบ้านสาวเฮ้ยดาให้สีมาตู้สามตู้นึงเมเกคือเมเหรอนั่นแหละให้ดาตะเดไว้ออกมากะไว้นํามากะไว้อ๋อគេដាក់ตั้งกะไว้หมองออกมากะไว้นํามากะไว้นั่นมีไหนปาจําปลิอ๋อมีปลิเด้ตังไห้เอ้จําไลมั้ยปลิกะอัดอ๋อเอ้กะอัดเถอะปลินังเถอะปลิอะไม่มาปลิสักมาโอ้สัก2อ่ะเอ้ไม่มาสัก2อีมือขนองเวฉโนด2อ่ะอ๋อๆจับเสกสกัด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 จับไข่มาจับดาบอจับดาบออ๋อไข่ไข่จ้ะอ่าจับภาษาผ้าผ้าอ๋ออะลอกเนาะจับโจบเราจับโจบเราอ่ะไม่รวยมวยอ่ะไม่รวยมวยนางไอ้จับดาลเปลนี่เล่นตะตบลคอมนี่เนาะคอมไอ้เกคอมแกคอมแกตะจำโกนมอนจำโกนมอนโกนมอนเว้ยจอบจิ๊กจอบจิ๊กจอบจิ๊กเวียสมานะโกนมอนไวจอบจิ๊กได้หมอเกจับทั้งอ๋อกิจับบ้านทั้งอ๋อจับทั้งอ๋อนั้นโอ้ยลูกไอ้ลูกจ้าอกุนจานอีน่อบ่าวๆก็โจจัดเวียนมันได้หรือสัตว์เลี้ยงระบายซีซ้อเวียนได้เมียนสัตว์เลี้ยงระบายอย่างไรเกมันเอาเลี้ยงเต้นางไงบาการนาเมียนเลี้ยงระบายเวียนเมียนเกี่ยวเอาท่า
มียนกำนัดดอลจานเต้าเบียเต้าลุยหอกรบบอร้อนเองยังเต้าจ้าจ้าบ้านนางไงจังยังเต้าเจ้าเพื่อละอ้อเพื่อบอนเพื่อตีนน่าอำเภอละอ้อจีเอากรอบปิเศษนะการนาบัดซันเนี่ยยังเมียนอำเภอละอ้อยังเพื่อละอ้อเต้าเต้านามานาเกมันได้สอบปืนยังดีนางไงนั่งโดยยังเมียนเอากรอบมวยกาปีนางไงแต่บางยี่ละอ้ออัดบาดเปียดมั้งจ้าจ้าคุณเจอเพื่อละอ้อแต่หายเกียรตินัดอสูให้จ้าจ้าบานจังคือทากูแต่ยกยลคณีนะยังขมายโดยคณีนางไงมันจังเอาคืนกาบังโฮเชียมเตียเต้จ้าจังคือทาเจสำนักสำนาจอจาคณีเต้รวบรวมคณีเต้คือไปเชียจุนตังอ้อบานสกให้จ้าหายเชียไปใส่ยังชะนำทำไมเนี่ยนางไงเราเมียนกำนัดทำไมสามกีทำไมสนาหาเจียทำไมเอาไว้เอาไว้เจปราวเปียสำใดทำไมนั่งนำใบดอสลายปัญหาดำใบเอาสกสันเดพีบในอาเซียนเนี่พองจ้าจ้าบ้านจังยืนยืนปนังบานนะนะจ้าบ้านจังสมลีหยุดสันดานตั้งอ้อให้กับสมจูนโปเจสมชะนำทำไมนี่คือเธอไว้ทำไมตั้งอ้อแต่กรมโยปปนทำไมนางไงปวดมาเนี่ยนางเงาะจ้าบ้านนางไงรู้คือทาทางสตรีก็เกี่ยวจังบานประเดี๋ยวทำไมเตียดได้จ้าเกี่ยวท่าทำไมยังนั่งเมียนปุ๊บไปนี่สลังคณีละโฮตอลจับประจับเปลี่ยนนั่งไงบานจังสมจมเรียบเรียจ้าเอาคนสมกรบเรียเอาคนมาจะพูดหลวงปู่ประมาณเมียนก้นก็มอมมวยคลาเกท่ามันคุกตักอาคลาเกท่าและอาละโดยตักกะละคอมอาคลาเกท่าใหญ่จอมชกูดตะมอนะอาสเลยจื้อจ้าไงตั้งปีกาดเวียมอบวีสบายจัดทองเวียชกูดนั่งเมื่ออัดเชี่ยจากบ้านตาบ้านละตูละอูละตอมสไอขยมหัวไงในแบบบะจัดโดยตะคณีไอเมื่อประมาณไงนั่งเนี่ยสมาตะโกนย่อมเหียงทูสบายคลาหายเสียตะไปตะเจรีบตึกเรียบไปเรียบสโลเอาขยมโฮบไอเนี่ยขยมคำตะอนะไปเรียบเอาอย่างสะอาดอย่างทาโกนย่อมเชียคลาฮะอะไรตะเงี้ยเจเตตูละซับมาแพลดไปหายชกายมาซีอ้อฮาลิงจอมปุ๊บตาเพลิงติ่งเมืองเงาชงเอ้ยตัวไหนน้องแหวนตานางจังได้ไปเพลือไอ้เมื่อยังเปียเมื่อเอาแบบเปียเจ้ามาเป็นละเงินจังอ่ะนั่นนั่นนั่นแฉะไม่เนียงแฉะก้นเอ้ยก้นไอ้ก้นเปิลไม้อันนัดไม้นะก้นน้ามาการติ่งเมื่อตาตัวเนาะตาตัวน้าก้นไอ้ปุ๊กใหญ่วิ่งเออไอ้ใหญ่วิ่งตาฉุบกันเอ้ยเออปุ๊กเอออ่ะลูกอ่ะย้อมปุ๊กเอ้ยเอ้ยก้อนแม่งวดนั้นชกตัวไอ้ใหญ่ชกกวดจังฮะอ่ะลูกอันนี้ตอนงัวไปก้นทำไมอ่ะตอนงัวไปก้นนึกรู้ตางัวเต้ยทับตันบ่อสิเอ้ยก้นไอ้ใหญ่ไม่จังไอ้อันลูกฮะฮะลูกอ่ะลูกก้นเลิกกำนันสไตล์อโลโลตันติงน้องน้องเอาน้องรังเวียยมหนามายเวียยมรังละดังเธอไม่เตะทุกคำมันแป๊กก็มันบัดได้ทุกคำมันแป๊กก็มันบัดได้เอาไปต้องชกายชกายดีดพกกระปุกพกไอ้มือไม้ก้นเตี้ยเตี้ยปุซอนนะแกโทรก้นดักทงบารวมอ่ะเออปุกไอ้ไม่งอบตึ๊ดแต่ทุกบารอมได้โอ้ยโกนไอ้เงี้ยได้ชกวดจังปุกปุกมาโตปุกไอ้เงี้ยแชโลยังนะอาต้มติงอามาโตต้มติงเหรออาตาไปนั่งแชโลยังนะใครมันแชโกนย่อมจ่าสังดบอาดบไปแชกใจไอ้ก้อนเวียนไอ้ก้อนมาโตป่วยที่ไหนโอ้ยไอ้ซ้ำไอ้ลูกสาวทำมอมติงอาทำไมทำไมเอออาเลี้ยไอ้แม่เมียนอาเลี้ยนะเมียนอาเลี้ยนะก่อนแต่แชจ้าเอ้ยติดมาเฮ้ยปุ๊กน้ามีเรื่องมวยเตี้ยเรื่องไอ้ก้อนปุ๊กไอ้เมื่อมวนเยื่อปีนั่งซิงก็มาเบาอัดฉันเบี้ยยำหาเวียกรุกรุกรุกจะชูก็เป็นได้เวียเสียใจเวียหายใจช่วยสิลาบก่อน
มาไปเติมหาสื่อเงี้ยไม่หอดจิตงัวไปเลยไปจักไอ้มวนสิออหยุดมาเนี่ยเออสื่อปีเนี่ยไม่ก็ในเรามองปีนดับลิงมองไม่ไปเลยมือโอ้ยจบไปเจอเลยไม่นะฮะโอ้ยไม่แปะไปเจิงไม่กระใบมาจะเฮียงโกมาจะเฮียงกันไปเจิงไก่นะฮะเฮ้ยไอ้ยายก็ประกันกูเลยนะพวกยำตะเลงในวัดนั่นนะเจ็บใจชายเพ่งนะเขาปกยำชงละกันนะบันเมียนประเดี๋ยนี่โอ้ยจำไอ้ได้ติเตียกคนไอ้ทมติเตียจำไม่หอบได้เอานะก็นะนั่นนางเนียงนะแต่จะโจทย์น้องก็นะก็เตยโอ้ยจองบ้านพอได้ดอลล่ามาจ้าเตรียมคำสอดอภพนายก็ล้อจ้าตานะสักไงมกระบอรอสีบัดสราสอลุสักทลายตำเนินผมรอจำปงเตียก้นจังไอ้จานไพร์ไงเราสงัดเยอะบัดสรามันพักนุ่นไอ้เงยทาปักเลือดมีสราพักดิอันเคยมอยมีสราเนี่ยสราพักดิอันนี้มอติงสราพักมาต้อนว้าวเออเบิ่มจ่าเตรียมจ่าเตรียมดาบมุนไอ้เนี่ยนะเออสราละอ่อนสราวิบีกอสุกมาบัดสราบัดท่าบายสราโยจำตรุไปไข่กับไปไข่กับอาจะโอนไอ้มาพักสราปูจะไปไข่กับไปกับเบิ่งเนี่ยแต่กับนามุนเนี่ยแล้วไอ้พักไอ้เก้อโอนเฝ้าพักราโซพักราโซสูรวิราโซได้พักหรือเกล้าพักอันใดไม่ใช่เป็นใครน้องอันซอยดอลล่ะซอยดอกนี่ไอ้ซอยไอ้อะไอ้มึงมาใครน้องเมียนาไว้ใบปลาหมดทั้งเลยซะฮะเอาตอนบ้านเลยตีไอ้มึงอันบานคลายไอ้บานคลำใจขึ้นเนี่ยนะก็บอกอัดสดอันยาจะลุยไอ้เนี่ยสีไอ้สีไอ้ปองเตียโกนมากรอบอันมนอันมากรอบมาปนแปรมลายลุยอย่างเปิดเลยมอยอันยาปองเตียมั้ยฮะปองเตียลอยอีอ๋อไม่ใช่เยื่อเยื่อปองเตียตัดมนนะปองเตียโกนอักเรื่อนไอ้เนี่ยจุดตักเตียนะเออจุดตักเตียนะก็เตยมากรอบมาปอนได้สีหายตาอยู่บ้านก็จะเอาจากบ้านดาวสีพักตั้งแต่เฮงมาเรื่องมุ้นมัวเองแล้วเรื่องนี้ปองเตียโกนี่ราเราไอเดียวเดียวเสียปูปูท่านนี่เพลิดไอ้ตั้งเตี้ยเตี้ยยังไม่ดูอยู่มันยังมาเจ๊เตี้ยยังไม่อันสอบปีเจ้าแต่โซ่สะอาดบ้านบ่มเธอนอนโซ่รบบะมวยนั่งนึกตุ๊กเจ้าแล้วก็เจ็ดพลาใช่ไหมอันทำเอาโอ้มันดูร้าวเลยไอ้คนจ้าฮะคนจ้าเตรียมมาเนี่ยจ้าไอ้คนจ้าเตรียมมาอันทานเรียบบ้าไงนั่นไอ้หกเจ้าไอ้ตานึกอ่อนนึกบานโกนตาเลยนี่แม่นี่ไอ้ตัวอันไงนะอันตาจังเลยจังเลยหอบจังเลยมาเยอะเนี่ยน้องหอบงั้นเนาะปกติอันเนี่ยปลาเนาะงั้นเนาะอันวาดที่ยังไรอยู่ที่อ้อไอ้ยายไอ้กีตาเนี่ยเฮ้ยหอบวาดงั้นเนาะหอบวาดงั้นเนาะอาร์ดอะแม่ผมลงมาเนี่ยอันเดียวเลยอันจังเลยมันก็ป้าอะไรเอาเดี๋ยวอะไรเนี่ยโอ้อันจังเลยอ่ะจังเลยคลาสนะจังเลยคลาสเลยเด็ดเอ้มองผิวหน้ามันก็บุบตัวป้าคนจ้าเตรียมนั่งโอ้ตาเตรียมน้อง
มื่อจำเป็นไหมพวกเตี้ยมันดอกจึงดับกว่าพอไปเมื่อเสียนี้มาดอกจากปอนปรามเลยใบดอกจังอันพักมันบุญเมื่อบุญเมื่อดอกให้บังไอ้พักตามพึกม้าบังไอ้ก็รู้ยังไงฮะเอ๊ะตัวอันมันจะเตี้ยมันคุยพักกระโดดเลยจังบะไอ้ฝันฟองเตี้ยมันชี้อัตปีนะก็รู้ไหมผมมุ้ยผมเปิ้ลผมบุญไอ้ซีอ๊อกไอ้กระดาษหายยังไงไอ้โกนอ่ะมีโกนหน้ารอดเนี่ยไอ้ซีอ๊อกลุยมันคือมีโกนคือมีไอ้ดิโกนอมไอ้โกนบอกไอ้มอสประมาณประมาณครบไหมเนี่ยไอ้เจ๊ยลิสเอาชนะคุยนังมิ้งคุยนังมิ้งคือจะบังเนินถ้าคือมีโกนเต้ไอ้ฉบับตาบอกลึกล็อกใจอันบังควบยานะไอ้เก่านั่นช่วยมันคือมีโกนคือมีไอ้ดิไอ้ก็ล็อกดิล็อกนะคือใจลุยไอ้ไอ้ก็ได้ลุยดอกเอ้ยอันยันมีมันนี่ดันปลาได้ติดจี้ไอ้บุญแผ่เมินก็เท่ากันเฮ้ยไอ้แต่ล็อกล็อกย้อมแต่กึศลุยเขาแต่เงี้ยน้อมย้อมน้อมล็อกใบใบเก็บใบเก็บใบหมดสายติดใจย้อมมาเนาะแต่สายใจตื่นย้อนสระบ้านเอ๊ะสาวคลาสีออกไปบุญผมเชื่อไอ้เจ๊บุญเนาะไอ้เนี่ยพวกนี้เว้ยสาวทางยมมองบุญเนาะไอ้ยำโยสาวโยสาวละไอ้ปีใหญ่ไอ้ตัวตามมือคนนั่งนี่มันอันตัวตามโกนตาหนังใหม่รองพองเหรอหนาได้บ้างคือจับเสียได้ไหมเมียนนาดังยังใส่เรื่องไอ้เด็ดการนั่งเหรอเอาหนุนมุ้ยตักตะเปียงจะเตียเอานั่งเหรอให้ดับไปให้เอาสี่อันสองรักอ่ะปองปองนั่งเหรอเล่นเอาโลเตอร์ไปเลเตอร์บังไอ้มันได้นั่งตักนั่งเล่นโลเตอร์โจกบาลบังไอ้พลอกขนาดนั้นสมาคีบองนั่งด่าอันเข้ามาเรียวรอไตรเป็นปลาไตรน่ะน้อยเย้ไอ้บ้าต้องสอบไอ้เนี่ยให้การนั่งยืนเลงนึกตามเกรงตามไงตามพลื้อสายจรุนนะตามเกรงตามไงตามพลื้อสายจรุนนะอย่าเลงไว้แล้วอ่ะตามเกรงตามไงตามพลื้อสายมาวิ่งให้ไม่ต้องมาถอยอังเชื่อไรใครพูดไว้จะบอกเรื่องน้องมวยโจงเมทายนายโอ้ยปูบดแต่บอกว่าเดินหาปูสัตว์เพียบง่ายสาวปัดปนไอซ้อนนั่งบองงาบองไอสลายยมลังมาลังบองไอซ้อนยาจมูกขยำมากรมเมียนใส่เตียนโอ้บองเมียนใส่เงยง่ายดิบองไอซ้อนยาเมาบองเร่บองมันเงยง่ายบองโดยเกลี่ยไอ้ที่อาจจะสไนฮาคือสมาร์ทสมาร์ทตรองมันบองไอเห็นตามเมียนเนี่ยทำไมเด็ดยำปลาหอยยำไว้บองไอตกตุ๊กใส่ยำปลาเตยนั่งง่ายอย่าเลยอู้บองใส่ตะกอนไอโดนจับจับอ่อนแต่เยอะไอ้นะคุยจับอ่อนนั่งมาเพลนมาไว้ไงจับเพลนนะอย่าไปอ่อนจะไปเจิงเตยได้ยางได้ยุบบ้านปูนสะอาดยุบบ้านปูนสะอาดบุกยุงวิสะอาดรับเอาปูนกันเอาปูนสะอาดตามเราได้ตัดเพื่ออะไรกาเอ้ยซ้ำตัวนี้ฮ่าฮ่าไปเลี้ยงท่านนะบ้างไปเลี้ยงท่านนะบ้างยำเปรี้ยงแกซาตาเฮ้ยฮ่าฮ่าแต่เฮ้ยไปจะไปมาจังฮะยิ่งเธอจะไอ้จะไอ้ชกุลเลยนี่ชกุลนะไอ้ท่านมาไอ้ท่านชกุลแผลไม่เกินแล้วนี่ยมต้องบอกคอยคลุกคลุกปลาแน่ๆเนอะฮะไปไปมาทอดตังหางหมดละเขาชอบเกมมาเอาปลาปลาบอเพื่อนมันอะไรมองก็ไม่เป็นแรงกันน้องไอ้เกมมันมาเอาบังไงไงแล้ว
สู้คนมาเอาละบอกไปเถอะไอ้อดมันมาเอาเยอะเอาเยอะมันเอาทาขึ้นแล้วสันละมุนไม่ทำบ้านเอาทาเต้เจ้ามันยังนักแกขโมยลงเลยไปขโมยลงมาจากเกกรุ๊ปนี่กี่เอาทาได้บ่ไงไงมาแล้วจะจับเอาทาบ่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 ยังไปยังนะยังไม่จะมาได้ยังไม่ยังมันดังเต้ยังสักไงนะโอ้โหใจเจ้าชู้จะมาช่วยเพียบพอถ้าบอกดังยังไม่จะบอกมาเถอะไอ้ซอมอ่ะอยู่ไปมาบ้านชุดก็มาจัดเอาไปถือไอ้ไม่สำหรับติ๊กเต้ามกละบอดะปนังจังฮอกกับบ้านจังฮาวกับบ้านยัยปิธาตึงไตรมวยปรีลานะกรรมมวยประมงสันทำไมดักจนจูนดอลเตะดอยอัดกระทายให้บองโอนเมียนปัญหาเรื่องกรมกลัวซาบะใบตึงโยเต่าปลาปลาเต่าประกอบเชื่อมันคอกแบบนองไหลได้เวิลมาเวินเชี่ยจะเชี่ยผมขาดเป็ดตองฮะเป็ดตองฮะไล่ลงไล่ลงเนียงปู่อ่ะอันนั้นไอ้เก๋ฮะอันนั้นไอ้เก๋นั่งเป็ดตองฮะวิ่งฮอตันน่ะสระตาเยอะไปเล่นตอนน่ะฮอตันนักให้ให้ให้มวยมันมวยใบป้อนจับจับดับดับใบเมินจับมาร้อยมาร้อยใบเลี้ยนจับจับมาเมินมาเมินเหมืออันน่ะก็ตัวนึกไปจับมาเมินปู่เมินมาเมินนักจับมาเมินผมบุญป้อนจับจับผมบุญอันนั้นโอ้ยอันน่ะครัวกบาลกลมชุดตัวไปอุ้ยวิหอบังมกละหอดมวยปุ้มมวยใบปอนมวยใบปอนย่ำย่ำมวยมือย่ำมวยจ้าอันนั้นฮาแม่นัดฮาเชื่อเล็กฮาเอ๊ะเขยเล็กฮาไปไปไปปุ้มมวยเทียดย่ำมวยเทียดเอออันนี้ก็ปลาฮอตาเอาไทยบาลานบาลานเมื่อมฮอตฮอตปูปูจูจัดสบายไอ้คนนั่งไหนปูสันนั่งยกปีปีตีดปีตีดเอ๊ะไงนั่งจำมวยหล่อมั้งไหมปีตีดอันนี้ไทยไอ้นะอันนี้สัตว์ไอ้จะเมื่อเวียนดันขี้ตัวนัดอ้าวแต่ว่าก็เยอะไอ้ตัวขึ้นไอ้เจ้าตัวตัวอย่าอย่ามวยเจ้าตามเจ้าตามมวยเทียบตามใหญ่ตัวเอ้ยตัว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 เออเต่าหายมวยเทียบมวยเทียบเออมวยเทียบมวยเทียบไอ้ตัวขึ้นไอ้ตัวขึ้นไอ้ตัวขึ้นไอ้เราเว้ยอ้าวพูดยกเขียวได้ขึ้นเขียวเขียวได้ขึ้นเต่าเต่าตัวตัวเต่าตัวเต่าตัวเอ๊ะเธอเนี่ยหักเลยเนี่ยเลยไหมพ่อหอปีนี่ดาบนี่จบเคลียร์มองเออหอปีนี่ดาบนี่จบเนี่ยปีเนี่ยน่าดาบนี่หอมเนี่ยหอมเอออันนี้ก็หอมเออตาเออตาวันตายตายเลยแม่นเลยแม่นนะเอ้ยหอเลยแม่นเอ้ยเอ้ยเลยอ่ะติงอ่ะลิงอ๋อให้อ๋อให้ลิงไงปู่เออให้ปู่จับกองนั่งทอดอ๋อได้ลูกกองบ้านไอ้จีตัวเตี้ยอัดหาให้กองนั่งอัดหาเต้เอ้ยปู่เอ้ยนะวิหาให้ยมหอดได้ตัวเตี้ยให้แม่เอ้ยเอาแน่เอ้ยเฮ้ยฮะลอยอัดเมียนลอยอ๋อเลยเฮ้ยเฮ้ยเฮ้ยมาได้เฮ้ยไอ้เฮ้ยมาจังฮะกองนั่งกองนั่งหอดเตี้ยอัดเอ้ยไม่ขอทำไมยิงเรื่องเลยยิงเลยฮะเอาเลยเอาเลยเฮ้ยเฮ้ยไม่ได้ไงยังโอ้ยไม่ได้รอจังหวะรอไม่ได้เลยนะเฮ้ยไทยไทยละบองไทยมีเรื่องไอ้เต็งเต็งเป็ดเป่าหอยำเต็งไอ้ปะฮะเต็งไอ้ปะฮะได้เลยโอ้ยขยำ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 สมโตลูกอ้าวลูกขยำสมโตโกงโกงจำเบียร์มันใส่ครบเต้ลูกอ้าวจำจำจังซองครบเม็ดละเบียร์ฮะ
เวียมันต้องตั้งเวียมันต้องเชี่ยโกนจะชกวดโลกรับรับปะก็ยังเราปีไงยันจูบนะออกโกนนะเฮ้ยเอาบนมาเลยไอ้ตัวใหญ่เลยเฮ้ยโกนไงเนี่ยไม่ไอ้ทองลุยไปลงลุยที่ไอ้ทองที่ไอ้พังซอกที่ไอ้ที่มาตามไปเอาที่ไอ้ยังเวียมาซีนะไอ้งานล้วงก็ไม่เป็นเลยเป็นตาจะมาจะทิ้งไงตัวไอ้รามตัวแม่พังซีเพื่อนตัวเล็กเจ้าเต้าเจ้าเต้าไอ้ยักษ์ไอ้ขันดังไงใส่เกียร์ไอ้อาเกลือนดังอาเกลือนไอ้ล้นพังไอ้ไอ้ชกที่ไงชกมันหลอกงไงนั่งเกตามไปยังเราเตะใบหมดแล้วนะไม่ยังไว้จะไอ้ชายยังซีเดียร์หรอกนั่งสนางละอ้อมไม่เอามาตุ้นงั้มตุ้นตองดับเลยปะฮะชาวเลยเอาเลยคลามาจะเอาซ้อมดิแน่อ้อประมาณจำอมเจงนะตามปัดในขมวยยาก่อนอมวิกาจะรักเต้ก่อนอมชกวดเต็กมวยไม่ยังไทยขมวยอดมือรุนเอาหน่ะสมโตโปยับขับอะไรยังไม่มาอะไรจะข้างบองมาข้าง